హాయ్ గైస్, వెల్కమ్ టు ద ఎన్సీఆర్టీ సిరీస్. ఎన్సీఆర్టీ సిరీస్లో ఆల్రెడీ మనం ఈ యొక్క జియోగ్రఫీ గురించి తెలుసుకున్నాం, నెక్స్ట్ హిస్టరీ గురించి తెలుసుకున్నామండి. ఇప్పుడు నెక్స్ట్ వచ్చేసి పాలిటీ. ఈ యొక్క పాలిటీ 6th క్లాస్ సంబంధించినటువంటి మనం పాలిటీ అనేది ఇప్పుడు మనం తెలుసుకుంటాం. ఈ యొక్క 6th క్లాస్ పాలిటీ మొత్తం అంటే 4 యూనిట్స్ అనేవి ఉన్నాయి. చాప్టర్స్గా కాకుండా యూనిట్స్గా టోటల్గా అయితే 9 చాప్టర్స్ ఉన్నాయి. ఈ 9 చాప్టర్స్ని 4 యూనిట్స్గా డివైడ్ చేశారన్నమాట. ఈ యొక్క ఫస్ట్ యూనిట్ అనేది ఈరోజు మనం తెలుసుకుందాం. ఈ యొక్క అంటే ఈ యూనిట్ వైజ్గా అయితే ఏంటంటే ఒక కరెక్ట్గా ఒక అండర్స్టాండింగ్ ప్రకారం ఏంటంటే కరెక్ట్గా ఒక సంబంధించిన అంటే ఒక దానికి ఏదైతే ఉందో, సపోజ్ మనం ఇప్పుడు చూసుకున్న డైవర్సిటీ అని చూసామనుకోండి, ఆ డైవర్సిటీకి సంబంధించినంతా కూడా ఈ యొక్క యూనిట్ 1లో కవర్ అవుతుంది అనమాట. సో అలా యూనిట్ వైజ్గా మనం చూస్తే ఈజీగా ఉంటుంది. సో 4 క్లాసెస్లో మనకి ఈ యొక్క 6th క్లాస్ ఎన్సీఆర్టీ అనేది కంప్లీట్ అవుతుందండి. సో ఇప్పుడు ముఖ్యంగా ఈ యొక్క యూనిట్లు అంటే మనకు ఎన్సీఆర్టీస్లో ఈ యొక్క మనం 6th క్లాస్ ఎన్సీఆర్టీ పాలిటీ ఎందుకు చెప్పుకోవాలి అంటే ముఖ్యంగా ఈ యొక్క పాలిటీ అనేది మనకు బేసిక్స్ అనేది తెలిసి ఉండాలి. డైరెక్ట్గా మనం కనుక లక్ష్మీకాంత్ పుస్తకాన్ని కనుక మనం చూస్తే ఏమీ అర్థం కాదు మనకు. డైరెక్ట్గా వాళ్ళు స్టార్ట్ చేయండి ఎక్కడ చేస్తారు నుంచి స్టార్ట్ చేస్తారంటే 1857 దగ్గర నుంచి, యాక్చువల్గా ఈ యొక్క 1773 దగ్గర నుంచి ఏదైతే అక్కడి నుంచి స్టార్ట్ చేయడం అనేది జరుగుతుంది. తర్వాత మనకు సంబంధించినటువంటి ఏవైతే ఈ యొక్క కొత్త చట్టాలు కావచ్చు, లేకపోతే ఈ యొక్క మౌంట్ బాటన్ ప్లాన్ అని, సో రకరకాలైనటువంటి అక్కడి నుంచి అంటే ఈ యొక్క చట్టాల నుంచి ఈ యొక్క బాటన్ ప్లాన్ వరకు ఏదైతే మనకు మౌంట్ బాటన్ వరకు ఏదైతే ఉందో మనకు స్వాతంత్ర్యం రాకపోయే ముందు వరకు ప్లాన్ వరకు అక్కడి నుంచి స్టార్ట్ అయ్యి తర్వాత మన యొక్క రాజ్యాంగ నిర్మాతలు ఇవన్నీ కూడా ఇవ్వడం అనేది జరుగుతుంది. సో ముందు మనకు ఈ యొక్క రాజ్యాంగం ఇవన్నీ ఏర్పడాలి అంటే మనకు కొంత బేసిక్ వర్క్ అనేది జరిగి ఉండాలి. అంటే ఏదైనా కానీ మనం ఒక సమాజంలో బతకాలి అంటే ఇలాంటి పరిపాలనా విధానం కావచ్చు, ఇలాంటి సిద్ధాంతాలు కావచ్చు, ఒక రాజ్యాంగం అనేది ఎందుకు రాసుకుంటాం, అందరికీ అందుబాటులో ఉండే విధంగా, అందరూ ప్రశాంతంగా జీవించడానికి సరిపోయే విధంగా ఒక చట్టం అనేది ఉండాలి, అందరికీ సమానమైనటువంటి ప్రాధాన్యతలు కలిగి ఉండాలి. సో ఇలాంటి ఉద్దేశం ఎప్పుడు వచ్చింది అంటే ముందు ముఖ్యంగా ఏదో కొన్ని అసమానతలు, ఏదో కొన్ని తప్పులు అనేవి కొంతవరకు మంది వర్గాల ప్రజల మధ్య జరిగినాయి కాబట్టి ఆ యొక్క లోపాలను రిపీట్ అవ్వకుండా, ఆ తప్పులు రిపీట్ అవ్వకుండా అందరికీ సమానమైనటువంటి సమాజాన్ని నిర్మించడం కోసమే ఇలాంటి యొక్క రాజ్యాంగం అనేది నిర్మాణం అనేది జరిగిందనమాట. సో ఇంతకుముందు మనకు ఆ సొసైటీలో ఉన్నటువంటి లోపాలు ఏంటి, ఆ లోపాలను బేస్ చేసుకొని ఈ కొత్తగా ఏర్పడినటువంటి రాజ్యాంగం కనుక మనం ఇలా చదవగలిగితే మనకి ఈ యొక్క ఇండియన్ పాలిటీ అనేది ఈజీగా అర్థమవుతుంది. సో మనం డైరెక్ట్గా ఆర్టికల్లోకి వెళ్ళామనుకోండి, ఆర్టికల్స్ అనేవి గుర్తుండవు, కానీ మనకి యొక్క బ్యాక్గ్రౌండ్ వర్క్ ఏదైతే ఉందో, డిస్క్రిమినేషన్ కావచ్చు, డైవర్సిటీ కావచ్చు, గవర్నమెంట్ కావచ్చు, లోకల్ బాడీస్ కావచ్చు, ఇవన్నీ కనుక మనం ముందు తెలుసుకున్నాం అనుకోండి, అప్పుడు ఏమవుతుందంటే మనకు ఆ రాజ్యాంగంలో ఉన్నటువంటి ఆర్టికల్స్ అనేవి మనకు నోటెడ్ అవుతాయి. ఈజీగా మనకు రిమెంబర్ ఉండడానికి, మనకు ఈజీగా అవగాహన ఉండడానికి ఈజీగా ఉంటుంది అనమాట. సో ఎన్సీఆర్టీ మనకు ఈ యొక్క 6th క్లాస్ 7th క్లాస్ అన్నీ కూడా మనకు బేసిక్స్లోనే వస్తుందండి, చాలా ఇంపార్టెంట్ అనమాట. సో ఇప్పుడు మన ఫస్ట్ యూనిట్ వచ్చేసి మీ అందరికీ ఇప్పుడు నేను ఆల్రెడీ జియోగ్రఫీ హిస్టరీ వరకు చెప్పాను 6th క్లాస్ అనేది. సో నా ఎక్స్ప్లెనేషన్ మీకు ఎలా ఉందో మరి తెలియదు, మీరు అంటే కొంతమంది బాగానే ఉందంటున్నారు, ఓకే, కానీ నేను మాత్రం ఈ యొక్క పాలిటీ మాత్రం మీకు మంచి క్లాసులు అనేది ప్రొవైడ్ చేస్తాను. ఎందుకంటే నా యొక్క సివిల్ సర్వీస్ ఆప్షన్ అనేది పబ్లిక్ అడ్మినిస్ట్రేషన్ అనేది నథింగ్ బట్ బ్రదర్ సబ్జెక్ట్ అనమాట పాలిటీకి. సో రెండు కూడా ఈక్వల్గానే ఉంటాయి కాబట్టి చాలా మీకు మంచి క్లాసెస్, మంచిగా అంటే ఈజీగా ఈ యొక్క పబ్లిక్ అడ్మినిస్ట్రేషన్ కావచ్చు, లేకపోతే ఈ యొక్క ఏదైతే పాలిటీ అనేది ఈజీగా అర్థమయ్యే విధంగా, మీకు ఈజీగా ఎక్కువ స్కోర్ చేసుకునే విధంగా క్లాస్ చెప్తానని నేను ఆశిస్తున్నాను. ఓకే, మనం ఫస్ట్ చూసుకుంటే కనుక డైవర్సిటీ అంటే ఏంటంటే భిన్నత్వం అనేది మనం చూస్తే దిస్ వరల్డ్ ఈజ్ ఏ డైవర్స్డ్ వరల్డ్. అంటే మనకి ప్రపంచం అనేది చాలా డైవర్స్. ఈ యొక్క భూమి పుట్టుక నుంచి మనం జియోగ్రఫీలో మనం చూసాం ఎలా ఉంది, రకరకాలైనటువంటి ల్యాండ్ ఫామ్స్ అంటే ఇప్పుడు మనం చూస్తుంటే ల్యాండ్, వాటర్, ఎయిర్, అట్మాస్ఫియర్ మనం ఆల్రెడీ ఫస్ట్ మనం చూసుకున్నాం. ఈ యొక్క హెమోస్పియర్ అని చెప్పేసి, తర్వాత లీథోస్పియర్ అని చెప్పేసి, అట్మాస్ఫియర్ అని 3. అంటే ఈ యొక్క భూమి యొక్క ఆవరణాలే 3 రకాలుగా ఉన్నాయి, డిఫరెంట్గా ఉన్నాయి. దాంట్లో మళ్ళీ ఏమైనా ఉన్నాయా అంటే మళ్ళీ మనం ల్యాండ్ ఫామ్స్లో కనుక చూసుకుంటే రకరకాలైన చూసాము, మనకు మౌంటైన్స్ చూసాము, ప్లాటూస్ చూసాము, ప్లెయిన్స్ చూసాము. సో ఇలా డిఫరెంట్గా చూసాము. వాటర్లో కూడా అంతే చూసాము, సముద్రాలు చూసాము, తర్వాత నదులు చూసాము. ఇలా అంటే ప్రతి దాంట్లో మనకు డైవర్సిటీ అనేది వస్తుంది. సో అలానే ఈ యొక్క ప్రజల్లో కూడా ఉన్న జీవరాశుల్లో కూడా డైవర్సిటీ ఉంది. ఆ జీవరాశుల్లో ఉన్నటువంటి మన మానవ జాతిలో కూడా చాలా రకాలనేవి ఉన్నాయి అన్నమాట. ముఖ్యంగా మనకు డైవర్సిటీ అనేది చెప్పాలి అంటే 2 రకాలైనటువంటి కారణాలతో ఫస్ట్ మనం చెప్పాలి అంటే ఒక మనిషికి కావచ్చు, ఏదైనా కావచ్చు, 2 రకాల కారణం. ఒకటి ఫిజికల్ డైవర్సిటీ అనేది ఉంటుంది, నెక్స్ట్ మెంటల్గా యొక్క డైవర్సిటీ అనేది ఉంటుంది అనమాట. అంటే ఇప్పుడు మనకు ఫిజికల్గా చూస్తే కనుక ఒకే జాతికి చెందిన సపోజ్ జంతువులు ఏమైనా ఉన్నాయనుకోండి, దాంట్లో నుంచి మనిషి అనేవాడు డిఫరెంట్. సో ఇక మన ఫిజికల్ అపియరెన్స్ని బట్టి మన యొక్క జంతువు పేరు అనేది డిసైడ్ చేస్తాం. దీన్ని ఏమంటాం మనం, ఫిజికల్ డైవర్సిటీ అంటాం. మెంటల్ డైవర్సిటీ అనేది వచ్చేసరికలా ఒక జాతిలో ఉన్నటువంటి జంతువుల ప్రకారం. ఇప్పుడు మనం కనుక చూసామనుకోండి, ఇప్పుడు మనకు సృష్టిలో చాలా జంతువులు ఉన్నాయి, కానీ ఒక్కొక్క జంతువుకు ఒక స్పెసిఫిక్ క్వాలిటీ అనేది ఉంటుంది. కానీ మనిషి దగ్గరకు వచ్చేసరికి అలా ఉండదు. ఒక్కొక్క మనిషి ఇప్పుడు నక్క అనేది జిత్తులమారి నక్క అంటాం,
ఇప్పుడు తర్వాత ఈ యొక్క టైగర్ అనే దాన్ని ఫెరోషియస్ అంటే దానికి భయం అనేది ఉండదన్నమాట, ధైర్యం ఎక్కువ అనమాట. లైన్ వచ్చేసేసి కింగ్ అంటాం మనం. సో అంటే ఒక జాతిని మనం వాళ్ళ యొక్క ఏవైతే ఉందో ఆ మెంటల్ కండిషన్ కావచ్చు, లేకపోతే బిహేవియరల్ కండిషన్ అనేది ఒక దాంతో డిసైడ్ చేస్తాం. కానీ మనిషి దగ్గరకు వచ్చేసరికి అలా డిసైడ్ చేయలేం. సో అందువల్లనే మనలో ఈ యొక్క ఏదైతే తారతమ్యాలు కావచ్చు, అంతరాయాలు కావచ్చు, విధమైనటువంటి భావాలు అనేవి ఏర్పడినాయి. ముఖ్యంగా మన ఫిజికల్ డైవర్సిటీ మన ప్రకారం చూసుకుంటే కనుక ఈ ఫిజికల్ అనేది చూస్తే మనం ప్రతి దాంట్లో ఫిజికల్ చెప్పొచ్చు. ఇప్పుడు ఎట్లాగా జియోగ్రఫీలో మనం ల్యాండ్ ఫామ్స్లో ఫిజికల్గా చెప్పొచ్చు, అలా డిఫరెన్స్ అంటే ఈ ఫిజికల్ డైవర్సిటీ అనేది ప్రతి దాంట్లో చెప్పొచ్చు. కానీ మెంటల్ డైవర్సిటీ అనేది మనం ముఖ్యంగా మనుషుల్లో మాత్రమే చెప్పగలం. ఈ యొక్క మెంటల్ డైవర్సిటీ అనేది ఎక్కువగా మనుషుల్లోనే వస్తుంది. ఈ యొక్క మెంటల్ డైవర్సిటీ వల్లే అంటే ఫిజికల్ డైవర్సిటీ వల్ల ఏంటి అంటే ఈ యొక్క అట్మాస్ఫియర్ కావచ్చు, లేకపోతే ఈ యొక్క వాతావరణ పరిస్థితులు కావచ్చు, ఆహార వ్యవహారాలు కావచ్చు, వస్త్ర విధానం అనేది వస్తే ఈ యొక్క మెంటల్ డైవర్సిటీ వల్ల ఇన్ఈక్వాలిటీస్ అనేవి డెవలప్ అయినాయి. ఇదే ఈ యొక్క మెయిన్ మనకు ఈ యొక్క పాలిటీ అనేది ఏర్పడడానికి ప్రధానమైనటువంటి కారణం ఏంటంటే మెంటల్ డైవర్సిటీ. ఈ యొక్క మానసికమైనటువంటి ఈ యొక్క భిన్న భావాలు కలిగి ఉండటం వల్లనే మనకి ఈ యొక్క పూర్తిగా ఈ యొక్క పరిపాలన, ప్రభుత్వాలు, తర్వాత సమానత్వం, హక్కులు అనే పదాలు వచ్చిందనమాట. సో ఇంతటితో మీకు డైవర్సిటీలో ఎందుకు ఈ డైవర్సిటీ అనేది ఏర్పడిందని మీకు అర్థమైందని అనుకుంటున్నాను. సో ఇక మనం ఇప్పుడు డైవర్సిటీ గురించి మనం మాట్లాడాలంటే మనం చూస్తే కనుక చాలా వరకు ఇప్పుడు మనం మామూలుగా మనం ఇనీషియల్గా డైవర్సిటీ గురించి మాట్లాడాలంటే ఇప్పుడు మనం చూసే ప్రతి ఒక్క మనుషులు ఉంటారు. మనుషుల్లో అందరూ ఒకేలాగా ఉండరు. చాలా వరకు ఏంటంటే డిఫరెంట్ అంటే వాళ్ళ యొక్క ఫిజికల్ ఫీచర్స్ అనేవి మారిపోతూ ఉంటాయి. వాళ్ళ హైట్ కావచ్చు, వెయిట్ కావచ్చు, పర్సనాలిటీ కావచ్చు, ఫేస్ కావచ్చు, కలర్ కావచ్చు, అలా మనిషిలో మనం చాలా రకాలైనటువంటి యొక్క డైవర్సిటీస్ అనేవి చెప్పొచ్చు. తర్వాత వాళ్ళ యొక్క ఆలోచన విధానం చూస్తే ఇంకా పర్టికులర్గా మన ఆలోచన విధానం గురించి చెప్తే అది ఇంకా ఎక్స్పాండెడ్గా అంటే దాంట్లో ఇంకా చాలా భావాలు ఉంటాయి అనమాట. ఆ యొక్క ఆలోచన విధానంలో ఒక్కొక్క అంశం గురించి ఒక్కొక్కళ్ళు ఒక్కొక్క రకంగా ఆలోచిస్తారనమాట. సో అన్నీ కలిసేటువంటి భావాలు అనేవి భూమి మీద ఎక్కడ మ్యాచ్ అవ్వవు, మనకు ఎక్కడ మనం చూడలేం. ఎక్కడో సినిమాల్లో కొన్ని చోట్ల మనం కొన్ని సినిమాల్లో చూస్తుంటాం, కానీ అది అంతవరకు కరెక్ట్ అయితే ఏం కాదనమాట. ప్రతి ఒక్క దాంట్లో పెక్యులారిటీ అంటే డిఫరెన్స్ అనేది, వేరుభావం అనేది ఉంటుందన్నమాట. సో అలాంటి డైవర్సిటీస్ మనం ఏమైనా చూసాం అనుకోండి, ఒకే బొమ్మను ఒక ముగ్గురు చేత వేయించామనుకోండి, ఈ యొక్క బొమ్మ వేసే విధానంలో అంటే యొక్క డిఫరెన్స్ అనేది మనకు తెలుస్తూ ఉంటుంది. సో అలానే యొక్క డయాగ్రామ్స్ అనేవి కొన్ని ఇచ్చాడు. సో రకరకాల పీపుల్ డయాగ్రామ్స్ ఏమంటే ఇలా వేసారనమాట. సో అలానే ఉంటుంది. సో ప్రతి దాంట్లో కూడా ఈ యొక్క డైవర్సిటీ, ఇప్పుడు మనం ఒక అంశాన్ని చెప్పామనుకోండి, వాళ్ళ యొక్క ఒపీనియన్ చెప్పమంటే ఒక్కొక్కడి యొక్క ఆలోచన విధానం బట్టి, వాడి యొక్క స్థాయి బట్టి, వాడి యొక్క చదువును బట్టి వాడి యొక్క డిఫరెన్స్ అనేది తెలిసిపోద్ది అనమాట. సో ఇది మెంటల్ పాయింట్ ఆఫ్ వ్యూలో. తర్వాత మనం ఫిజికల్ పాయింట్ ఆఫ్ వ్యూలో చూస్తే కనుక ఈ యొక్క ప్రకృతి పరంగా మనం చూస్తే మనం ఆల్రెడీ చెప్పాం ఇంతకుముందు మన భారతదేశంలో అనేది, అంటే ఇంతకుముందు కాదు భారతదేశం అనేది మనం చూస్తే కనుక ఈ యొక్క టెర్రాయిడ్ జోన్ అనే దాంట్లో ఉంది. ఈ టెర్రాయిడ్ జోన్లో ఉండడం వల్ల ఎక్కువ శాతం ఏంటంటే మనకు 3 రకాలైనటువంటి అంటే భూమి మీద 3 రకాలైనటువంటి పరిస్థితులనే ఉంటాయి. టెర్రాయిడ్ జోన్లో ఒక రకంగా ఉంటుంది, ఈ యొక్క టెంపరేచర్ జోన్లో ఒక రకంగా ఉంటుంది, ఈ యొక్క ఫ్రిజ్డ్ జోన్లో ఒక రకంగా ఉంటుంది. ఈ యొక్క 3 అట్మాస్ఫియర్స్ అనేది మన భారతదేశంలో ఉండటం వల్ల ప్రపంచంలోని అన్ని రకాలైనటువంటి వాతావరణాలు అనేవి మన భారతదేశంలో. సో అన్ని రకాలైనటువంటి వాతావరణాలు ఉన్నాయి కాబట్టి అన్ని రకాల ప్రపంచంలో ఉన్నటువంటి అన్ని రకాలైనటువంటి పరిస్థితులు అనేవి మన భారతదేశంలో ఉన్నాయి. అందుకే భారతదేశాన్ని మనం ఏమంటాం అంటే సబ్ కాంటినెంట్ అంటాం అనమాట. అంటే ఒక ఉపఖండం అంటాం మన భారతదేశాన్ని. ఎందుకని దాంట్లో ప్రపంచంలో ఉన్నటువంటి అన్ని యొక్క అంశాలు అనేవి దీంట్లో ఇమిడీకృతమై ఉన్నాయి అనమాట. సో దీనివల్ల డైవర్సిటీ కూడా చాలా వరకు డైవర్సిటీ అనేది ఉంది. సో అందుకే మనకు కాశ్మీర్, ఇప్పుడు మనకు ఈ యొక్క చాప్టర్లో మనకు 2 రకాలైనటువంటి ప్రాంతాలను కంపేర్ చేశారు. ఒకటి లడాక్ ప్రాంతాన్ని కంపేర్ చేశారు. తర్వాత ఈ యొక్క నెక్స్ట్ ఇంకో ప్రాంతం ఏంటంటే కేరళ అనే ప్రాంతాన్ని మనకు ఈ యొక్క 2 ప్రాంతాలను మనం కంపేర్ చేశారన్నమాట ఈ యొక్క చాప్టర్లో. ఎందుకు ఈ 2 ప్రాంతాలనే కంపేర్ చేశారు? ఇది పూర్తిగా మనకు లడాక్ అనేది కాశ్మీర్కి పైన ఇక్కడ ఈ యొక్క పైన ఉన్నది. సో మనకు కేరళ వచ్చేసి ఇక్కడ ఈ యొక్క ఎడ్జ్లో ఉందన్నమాట. సో ఈ రెండింటిని ఎందుకు కంపేరిటివ్గా తీసుకున్నారంటే ఈ యొక్క ఫిజికల్ డైవర్సిటీ అనేది ఎక్కువ. అంటే ఇక్కడేమో పూర్తిగా కోల్డ్ క్లైమేట్, చాలా చల్లగా ఉంటుంది, పూర్తిగా మంచుతో కప్పబడి ఉంటుంది. ఇక్కడ పరిస్థితులు వేరు. ఇక్కడ వచ్చేసరికలా ఇది అంత కూల్గా నార్మల్ కండిషన్స్ ఉంటాయి అనమాట. ఇక్కడ కొంచెం టెంపరేచర్ అనేది ఉంటుంది. సో ఇక్కడ ఎక్కువగా వాటర్ బాడీస్ అనేవి ఎక్కువగా ఉంటాయి. ఓకే, మరి ఈ 2 ప్రాంతాలను ఎందుకు కంపేర్ చేశారు? ఓన్లీ మా యొక్క డైవర్సిటీ నేచర్ వల్ల నుంచే దీన్ని కంపేర్ చేశారంటే మనం కేరళని ఎందుకు కంపేర్ చేయాలి? ఆంధ్రప్రదేశ్ చేయొచ్చు, లేదా తమిళనాడు చేయొచ్చు, ఇవి కూడా దగ్గర అలాంటి క్లైమేటే ఉంటుంది. కానీ ఇక్కడ ఎందుకంటే ఇక్కడ మనకు ప్రపంచాలతో సిల్క్ రూట్ అనేది ఉంది. లడాక్ నుంచి సిల్క్ రూట్ అనేది వెళ్తుంది. ఈ యొక్క మనకు ఏదైతే టిబెట్ ఉందో ఆ టిబెట్ ఆనుకునే యొక్క లడాక్ ఉంటుంది. సో ఇక్కడ నుంచి మనకు సిల్క్ రూట్ అనేది ఉంది. సేమ్ ఇలానే కేరళకు కూడా ప్రపంచంలోని అన్ని దేశాలతో ఈ యొక్క ఏది ఓడల రూపంలో ఏదైతే ఉందో సముద్ర మార్గం ద్వారా ఈ యొక్క ట్రావెల్ చేసే అవకాశం ఉందన్నమాట. ప్రపంచంలోని అంటే యూరోప్ అలాంటివి వెళ్ళాలి అంటే. సో అంటే ఏంటంటే వీటి యొక్క భౌగోళిక పరిస్థితులన్నీ పూర్తిగా డిఫరెంట్, కానీ వీటిలో జరిగే యొక్క ట్రాన్సిషన్ అనేది చూస్తే కనుక సేమ్ అనమాట. అక్కడ భౌగోళిక పరిస్థితులు కరెక్ట్గా మనం ఇక్కడ బొమ్మకు డయాగ్రామ్ గీస్తే కనుక, సార్ నేను సరిగా బొమ్మ ఇది కాశ్మీర్ అని తీసుకుంటే ఇక్కడ మనం ఒక కేరళ అనేది కనుక చూస్తే
సో ఇక్కడ మనం కేరళని కనుక మనం తీసుకున్నాం అనుకోండి, ఇది లడాక్ ఏరియా అనేది మనం కనుక చూస్తే కనుక ఇక్కడ చూస్తే కనుక సో మనం చూస్తే ఇక్కడ ఈ సేమ్ అనేది ఈ యొక్క భౌగోళికంగా ఈ డిఫరెంట్గా ఉన్నప్పటికీ కూడా ఇక్కడ యొక్క ట్రాన్సిషన్ అనేది మనం కనుక చూసుకుంటే ట్రాన్స్పోర్ట్ వ్యవస్థ అనేది రెండు కోటికి ఒకే రకంగా ఉందన్నమాట. సో దాని ప్రకారంగా ఏంటంటే కేరళలో ఉన్నటువంటి ఇక్కడ ఏంటి అంటే బాగా చలి ఎక్కువగా ఉంటుంది కాబట్టి పంటలు అనేవి ఎక్కువగా పండు చాలా లిమిటెడ్గా పండుతాయి. ఇక్కడ ఏంటంటే ఈ యొక్క గొర్రెలు కావచ్చు ఏవైతే ఉన్నాయో అక్కడ బాగా పెరిగే అవకాశం ఉందన్నమాట. ఈ గొర్రెల నుంచి వచ్చే ఊలు అనేది చాలా వరకు చాలా కాస్ట్లీ అనమాట. ఆ ఊలు అనేది చాలా ఇంపార్టెంట్. ఎంత బాగా ఉపయోగపడుతుంది అంటే ఈ ఊలు అనేది చాలా రకాలుగా ఉపయోగపడుతుంది. అంటే ముఖ్యంగా దీంతో కాశ్మీరీ శాల్వాస్ అనేవి ఈ యొక్క ప్రపంచంలోకి ఫేమస్ అనమాట. ఆ శాల్వాస్ అన్నీ కూడా మనకి ఇక్కడ తయారు చేస్తారు. ఇక్కడ మనకి ఈ యొక్క భారతదేశంలో కాశ్మీరీ శాల్వా అనేది ఒక వరల్డ్ ఫేమస్ అనమాట. సో అక్కడ తయారవుతుంది. సో ఈ యొక్క డైవర్సిటీ కింద మనం చూస్తే ఆ రెండు ప్రదేశాలు అనేవి కంపారిటివ్గా చెప్పారనమాట. సో ఇక్కడ మనకు ఈ యొక్క కాశ్మీరీ శాల్వాస్ అనేవి వీటిని ఏమంటామంటే పష్మినా ఊల్ అంటాం. ఈ యొక్క ఏదైతే ఈ యొక్క గొర్రెలు కావచ్చు లేకపోతే అక్కడ జంతువుల నుంచి వచ్చే ఊల్స్ అనేవి పష్మినా ఊల్ అంటాం అనమాట. ఇక మనం కేరళ పరిసర ప్రాంతాలను కనుక చూస్తే అక్కడ వేరు, అక్కడ స్పైసెస్ అనేవి బాగా పండుతాయి అనమాట. అంటే ఈ యొక్క చెక్క, మిరియాలు, ధనియాలు అవన్నీ ఇక బాగా కేరళలో బాగా పండుతాయి అనమాట. సో ఇక్కడ పీపుల్ అనేవాళ్ళు, లడాఖ్లో ఉండే పీపుల్ అనేవాళ్ళు వీళ్ళ యొక్క వస్త్రధారణ వేరు, వాళ్ళ యొక్క ఇళ్ల నిర్మాణం వేరు. ఇక్కడ కేరళలో ఉండే ప్రజలకు ఎక్కువగా ఏంటంటే ఈ యొక్క సముద్ర తీర ప్రాంతంలో ఉన్నారు. దాంతోపాటు వీళ్ళకి వరద ప్రభావం అనేది ఎక్కువగా ఉంటుంది. కానీ లడాఖ్లో అలా కాదు, అక్కడ చలి ఎక్కువగా ఉంటుంది. సో అక్కడ ప్రజలు అనేవాళ్ళు బాగా మందపాటి వస్తువులు వేసుకుంటే ఇక్కడ దళసరి వస్తువులు అనేవాళ్ళు వీళ్ళు ధరిస్తూ ఉంటారనమాట. వీళ్ళకి ఈ యొక్క వర్షపాతం ఎక్కువ ఉండటం వల్ల కొండ చర్యలు విరిగిపడే ప్రమాదం ఉంటే అక్కడేమో ఈ యొక్క మంచు కారణంగా ఏంటంటే అక్కడ వాటర్ అవైలబిలిటీ స్కేర్సిటీ ఎక్కువ. అక్కడ వాటర్ తాగాలి అన్నా కానీ ఈ యొక్క మంచుని కరగపెట్టుకొని తాగే పరిస్థితులు అన్నమాట. అంటే కంపేరిటివ్గా ఈ రెండు ప్రదేశాలను కంపేరిటివ్గా చెప్పారనమాట. సో ఇప్పుడు మనకు వాస్కోడి గామా అనే అతను మన భారతదేశానికి ఫస్ట్ రూట్ పోర్చుగీస్ నావికుడు అయినటువంటి వాస్కోడి గామా మన భారతదేశానికి ఫస్ట్ కేరళ ద్వారానే, అంటే తురుష్కులు కాన్స్టాంటినోబిల్ మన యొక్క వాళ్ళ హిస్టరీలో మనం ఎన్ని చెప్పుకుంటాం, కాన్స్టాంటినోబిల్ని ఆక్రమించినప్పుడు మన భారతదేశానికి దారి అనేది లేకుండా పోయిందనమాట. అప్పుడు యూరోపియన్ దేశాల వాళ్ళు ఏం చేశారంటే ఈ యొక్క సముద్ర మార్గం ద్వారా దారిని కనుక్కుందామని వస్తే వాళ్ళకి ఈ యొక్క అంటే కేప్ ఆఫ్ గుడ్ హోప్ అనే దగ్గర వాళ్ళకి ఒక ప్రదేశం దగ్గర నుంచి మన భారతదేశానికి రూట్ కనుక్కున్నారు. అది కేరళలోకి వచ్చి ఆగిందనమాట. కేరళలో కొచ్చిన్లోకి వచ్చి వాళ్ళు ఆగాడనమాట వాస్కోడి గామా. సో అప్పుడు ఏదైతే ఉందో అంటే వాస్కోడి గామాకు అంటే ఎప్పుడైతే ఈ సిల్క్ రూట్ బ్యాన్ అయిపోయిందో ఆ తర్వాత ఈ రూట్ అనేది ఓపెన్ అయిందనమాట. కేరళకు సంబంధించిన రూట్ అనేది ఓపెన్ అయింది. సో చాలా వరకు ఇది ఏంటి అంటే పూర్తిగా మనకి ఈ యొక్క లడాక్ ఏరియా కావచ్చు, చెప్పాం కదా లడాక్ అనేది మనకు టిబెట్ దగ్గరగా ఉంటుందని దీన్ని లిటిల్ టిబెట్ అని కూడా అంటాం అనమాట. ఇక్కడ మన కేరళలో కనుక చూస్తే ఏంటంటే బాగా ఈ యొక్క రకరకాలైనటువంటి ఈ యొక్క స్పైసెస్ మనకు ఏవైతే ఉన్నాయో అవన్నీ పండుతూ ఉంటాయి అన్నమాట. సో మనకు ఈ యొక్క కేరళకు సంబంధించి ఇబాన్ బటుటా అనే ఒక అతను, ఈ యొక్క ట్రావెలర్ అనే అతను ఈ యొక్క కేరళలో సందర్శించి ఆ కాలంలో ఉన్నటువంటి ముస్లింల పరిస్థితి గురించి, వాళ్ళ యొక్క లైఫ్ స్టైల్స్ గురించి ఆయన యొక్క పుస్తకంలో రాశాడనమాట. సో ఆల్రెడీ ఇప్పుడు మనం వాస్కోడి గామా గురించి తెలుసుకున్నాం. సో ఈ యొక్క డైవర్సిటీ అనేది మనం కనుక చూస్తే కనుక చాలా వరకు ఏంటి అంటే పూర్తిగా మనం చూస్తే డిఫరెంట్గా ఉంటుందన్నమాట. మన భారతదేశంలో రకరకాలైనటువంటి భాషలు, మన భారతదేశంలో ఏంటంటే మోర్ దాన్ 100 లాంగ్వేజెస్ అనేవి ఉన్నాయి. 100 డ్యాన్స్ ఫామ్స్ ఉన్నాయి. అంటే డ్యాన్స్ ఫామ్స్ అంటే కథాకళి, కూచిపూడి, భరతనాట్యం అనేది ఉన్నాయి. తర్వాత ఇవే కాకుండా చాలా రకాలైనటువంటి కులాలు ఉన్నాయి, చాలా రకాలైనటువంటి మతాలు ఉన్నాయి. ఆ మతాల్లోనే రకరకాలైనటువంటి పండుగలు ఉన్నాయి. సో ఇలా పూర్తిగా డిఫరెన్షియేషన్ అనేది ఉంటుందన్నమాట. ముఖ్యంగా మనకు కేరళలోనే కనుక చూసుకుంటే ఈ యొక్క చైనాకు సంబంధించినటువంటి ఈ యొక్క ఫిషింగ్ నెట్స్ అనేవి ఎలా ఉంటాయో అక్కడ అంటే కేరళలో కూడా సేమ్ అలాంటి ఫిషింగ్ నెట్సే ఉంటాయి అనమాట. వీటిని ఏమంటారంటే చైనా వాలా అంటారనమాట, ఈ యొక్క ఏవైతే ఆ ఫిషింగ్ నెట్స్ అనే వాటిని. ఇంకా ఏంటంటే ఇక్కడ తీసుకునేటువంటి అంటే వంట సామానుకు సంబంధించినటువంటి పాత్రలు ఏవైతే ఉన్నాయో వీటిని చీనా చిట్టీస్ అనే అంటారనమాట. కేరళకు సంబంధించినటువంటి చీన్ అంటే చైనాకు సంబంధించింది అనమాట. సో ఇక్కడ ప్రజలు అనేవాళ్ళు, ఈ యొక్క కేరళలో ఉన్న ప్రజలు అనేవాళ్ళు ముఖ్యంగా రైస్, ఫిష్, వెజిటేబుల్స్ అనేవి ఆహారంగా తీసుకుంటారన్నమాట. మన భారతదేశంలో యొక్క ఆహారం కూడా డిఫరెంట్. మన నార్త్ ఇండియాలో ఒక రకమైనటువంటి ఆహారం ఎక్కువ, రోటీలు అవి ఎక్కువ తీసుకుంటారు. మన యొక్క సౌత్ ఇండియాలో రైస్ అనేది ఎక్కువగా ఆహారంగా తీసుకుంటారు. సో ఇలాంటి డిఫరెంట్ టైప్స్ ఆఫ్ డిఫరెన్షియేషన్ అనేది మన భారతదేశంలో ఏర్పడడానికి ముఖ్యమైనటువంటి కారణాలు ఏంటంటే ఫిజికల్ కండిషన్, నెక్స్ట్ మెంటల్ కండిషన్ అన్నమాట. ఇప్పుడు దాకా మనం ఈ చాప్టర్లో ఈ డైవర్సిటీలో మనం ఈ యొక్క ఫిజికల్గా ఉన్నటువంటి ఈ యొక్క వేరియేషన్ కారణంగా మనం ఒక 2 ప్రదేశాలనే కంపేరిటివ్ చేసాం. ఏది లడాఖ్ను కావచ్చు, కేరళను కావచ్చు కంపేరిటివ్గా చెప్పి ఈ యొక్క ఫిజికల్ వేరియేషన్ ద్వారా మనకు ఈ డైవర్సిటీ గురించి ఎక్స్ప్లెయిన్ చేసాం అనమాట. సో ఇక మనం నెక్స్ట్ చాప్టర్లో మనం చూస్తే అంటే ఈ యొక్క చాప్టర్ సంబంధించి ఈ యొక్క నెక్స్ట్ చాప్టర్ అనేది మనం కన్నా చూస్తే ఏంటంటే ఈ యొక్క మెంటల్ కండిషన్ దాని ప్రకారం చూసాం. సో మన భారతదేశంలో ఏంటంటే ఈ యొక్క డైవర్సిటీలో యూనిటీ ఇన్ డైవర్సిటీ అనేది ఉందన్నమాట. అంటే ఇంత భిన్నత్వం ఉన్నప్పటికీ కూడా మనంతరం కూడా ఐక్యంగానే ఉంటాం, యూనిటీగా ఉంటాం. ఎట్లాగా మనం చూస్తే ఎవరైనా కానీ ఎన్ని మతాలు ఉన్నా, ఎన్ని కులాలు ఉన్నా కానీ మనం అంటే అల్టిమేట్గా మనం ఏం చెప్తాము అంటే ఐఎమ్ యాన్ ఇండియన్ అంటాం.
అంతేగాని ఇండియనే అంటాం కానీ మన ప్రపంచంలో ఏ దేశానికి వెళ్ళినా కానీ ఇండియన్ అంటాం కానీ ఐఆమ్ ఆంధ్ర అన్నానో లేకపోతే తమిళియన్ అనో అలా చెప్పం మనం. సో ఫస్ట్ మనం చెప్పేది ఏంటంటే ఇండియన్ అనే చెబుతాం. సో డిఫరెంట్ కల్చర్స్ ఉన్నాయి ఏమన్నా కానీ మనం ముఖ్యంగా బ్రిటిష్ వారి సమయంలో ఆ బ్రిటిష్ వారి మీద పోరాడేటప్పుడు మనం మతాలకు అతీతంగా కులాలకు అతీతంగా పూర్తిగా ఆ యొక్క బ్రిటిష్ వారి మీద భారతీయ పౌరులాగా పోరాడామన్నమాట. సో ఈ యొక్క ఇండియన్ సంబంధించినటువంటి ఈ యొక్క జలియన్ వాలాబాగ్ అనేది ఒక సాడెస్ట్ ఇన్సిడెంట్ అనమాట. సో దానికి సంబంధించి ఈ యొక్క అంశం అనేది మనం గినా చూస్తే ఈ యొక్క అంశాన్ని మనం గినా చూస్తే ఈ యొక్క ఒక పాట అనేది ఉందన్నమాట. ఈ యొక్క జలియన్ వాలాబాగ్ సంబంధించినటువంటి ఒక సాంగ్ అనేది ఉంది. సో ఈ యొక్క సాంగ్ అనేది దేని గురించి అంటే అప్పుడు జలియన్ వాలాబాగ్ మ్యాసక్రూ అనేది జరిగింది, దానికి అమృత్సర్లో జరిగిందనమాట. ఇది మనం రాబోయే కాలంలో హిస్టరీలో చూస్తాం దీని గురించి. సో అప్పుడు దానికి సంబంధించి ఆ ఫైరింగ్ సంబంధించి దాంట్లో రకరకాలైనటువంటి ప్రజలు అంటే దీంట్లో పీస్ఫుల్గా అంటే ఒక పీస్ఫుల్గా శాంతియుతంగా జరిగినటువంటి దాంట్లో రకరకాల కులాలకు చెందిన వాళ్ళు, మతాలకు చెందిన వాళ్ళు, ధనికులు పేదలు అనే తారతమ్యం లేకుండా చాలామంది మరణించారనమాట. సో దానికి సంబంధించి ఈ యొక్క ఫస్ట్ డైవర్సిటీ అనే యొక్క వర్డ్ని మన భారతదేశానికి సంబంధించి ఈ డైవర్సిటీ అనే దాని గురించి ముఖ్యంగా బాగా చెప్పింది ఎవరంటే జవహర్లాల్ నెహ్రూ. ఆయన రాసినటువంటి ది డిస్కవరీ ఆఫ్ ఇండియా అనే పుస్తకంలో ఆయన యొక్క డైవర్సిటీ అని చెప్పాడనమాట. అంటే ఇండియన్ యూనిటీ గురించి మాట్లాడుతూ అంటే మన భారతదేశంలో యూనిటీ ఇన్ డైవర్సిటీ అనే పదాన్ని ఫస్ట్ వాడింది ఎవరంటే జవహర్లాల్ నెహ్రూ. అంటే ఈ యొక్క భిన్నత్వంలో ఏకత్వం అనే పదాన్ని వాడింది ఫస్ట్ జవహర్లాల్ నెహ్రూ అనమాట. సో ఆయన మన యొక్క ఫస్ట్ ప్రైమ్ మినిస్టర్ అనమాట. సో ఆయన ఈ యొక్క దాని గురించి భారతదేశం గురించి గొప్పగా చెప్పాడు. దీంట్లో మనకు ఆల్రెడీ ఇందాక మన ఫిజికల్ కండిషన్స్ ప్రకారం యొక్క ఎన్వైర్న్మెంట్ ప్రకారం మనం చెప్పాం, డిఫరెన్సెస్ చెప్పాం. దీంట్లో ఏంటంటే సోషల్ కండిషన్స్ సామాజిక పరమైన నెక్స్ట్ కూడా మనం సామాజిక పరమైనటువంటి ఇన్ఈక్వాలిటీస్ అనేవి చూస్తాం. సామాజిక పరమైనటువంటి ఇన్ఈక్వాలిటీస్ అంటే రిచ్ పూర్, లేకపోతే హయ్యర్ సొసైటీ లోయర్ సొసైటీ, హయ్యెస్ట్ క్యాస్ట్ లోయెస్ట్ క్యాస్ట్, ఇలా ఈ యొక్క సొసైటల్ ఇన్ఈక్వాలిటీస్ మనం ఇందాక ఏం చేసాం ఫిజికల్ ఇన్ఈక్వాలిటీస్ అనేవి చూసాం. ఈ యొక్క భూమిలో ఉన్నటువంటి ఈ యొక్క ప్రదేశాల్లో ఉన్నటువంటి మార్పుల ద్వారా ఇప్పుడు మనకు సామాజిక పరమైనటువంటి ఈ యొక్క అసమానతలు అనేవి ఉన్నాయి. ఆ యొక్క సామాజిక పరమైనటువంటి అసమానతలు సామాజికంగా అంటే ఏంటి మనకు రిచ్ పూర్ ఇవే కదా మనం జనరల్గా మాట్లాడే క్యాస్ట్ సిస్టమ్ ఇవి ఉంటాయి. తర్వాత మనం మెంటల్ పాయింట్ ఆఫ్ వ్యూలో ఏంటంటే కొంతమంది ఏంటంటే ఈ యొక్క ఆలోచన విధానం అనేది డిఫరెంట్గా ఉంటుంది. సో ఆలోచన విధానం అనేది డిఫరెంట్గా ఉండటం వల్ల కూడా మనకు కొన్ని వేరియేషన్స్ అనేవి ఉంటాయి. ఇప్పుడు మనం ఫర్ ఎగ్జాంపుల్ మనం క్లాస్కి వెళ్ళామండి, మనం ఒక స్కూల్లో జాయిన్ అయ్యాం, లేదా ఒక కాలేజీలో జాయిన్ అయ్యాం, ఒక యూనివర్సిటీలో జాయిన్ అయ్యాం. మనం వెళ్తే అక్కడ ఎవరైతే మన క్లాస్మేట్స్ అందరితో ఉన్నారో అందరితో మనం ఫ్రెండ్షిప్ చేయలేం. మనం ఎవరో ఒకళ్ళు ఇద్దరు ముగ్గురితో మాత్రం మనం మంచి ఫ్రెండ్షిప్ అనేది చేయగలం. ఎందుకని మన యొక్క మెంటల్ ఫీచర్స్ అనేవి వాళ్ళతో మ్యాచ్ అయ్యి ఉంటాయి అనమాట. ఆ డైవర్సిటీ అంటే మనం ఆ డైవర్సిటీలోనే మన దాంట్లో ఉన్న వాటిలోనే కొంతవరకు మనకు సిమిలారిటీస్ మ్యాచ్ అయ్యే వాళ్ళతోనే మనం ఫ్రెండ్షిప్ చేయగలం అనమాట. సో అలాంటివి అనేవి ఉంటాయి అనమాట. వీటిని యొక్క సోషల్ ఇన్ఈక్వాలిటీస్ అనేవి మనం నెక్స్ట్ క్లాస్లో చూద్దాం. సో ఇప్పుడు మనకు డైవర్సిటీలోనే గురించి ఇక నెక్స్ట్ మనం చూసుకుంటే డిస్క్రిమినేషన్ అనేది, డైవర్సిటీ అనేది ఎప్పుడైతే వస్తుందో ఆటోమేటిక్గా డిస్క్రిమినేషన్ అనేది ఉంటుంది అనమాట. డైవర్సిటీ అంటేనే ఆటోమేటిక్గా మనకు ఏమొస్తుంది అంటే డిస్క్రిమినేషన్ అనేది వస్తుంది. డిస్క్రిమినేషన్ అంటే వివక్షత. డైవర్సిటీ అంటే ఏంటి భిన్నత్వం. ఇప్పుడు మనందరం ఒకే రకమైన వాళ్ళందరూ ఒక రకంగా వ్యవహరిస్తారు. సో మిగతా అలా లేని వాళ్ళని ఎలా చేస్తారంటే వివక్షతతో చూస్తారు. మావాడు ఇప్పుడు సపోజ్ మనం క్యాస్ట్ సిస్టమ్ చూసుకున్నాం అనుకోండి, వీళ్ళందరూ కూడా ఈ యొక్క డైవర్సిటీలో ఒక క్యాస్ట్ సిస్టమ్ వాళ్ళందరూ కూడా ఒక పార్ట్ అయిపోతారు. సో మిగతా వాళ్ళందరినీ వీళ్ళు ఎలా చేస్తారు వివక్షతగా చూస్తారన్నమాట. ఇంతకుముందు మన క్యాస్ట్ సిస్టంలో మనకు ఉన్నాయి కదా ఈ యొక్క 4 క్యాస్ట్ సిస్టమ్ అనేది మనకు ఉంది. సో బ్రాహ్మణ క్షత్రియ వైశ్య శూద్ర అని ఈ యొక్క 4 క్యాస్ట్లే కాకుండా ఒక 5వ క్యాస్ట్ అనేది కూడా ఉంది అనమాట. వాళ్ళని ఏమంటారంటే ఈ యొక్క అన్టచబిలిటీస్ అంటాం అనమాట. అంటరాని వాళ్ళు అలాంటి ఏమైతే ఉన్నాయో వాళ్ళను డిఫరెంట్గా చూస్తాం అనమాట. దీన్నే వివక్షత అంటాం. ఈ డిస్క్రిమినేషన్ని మనం ఏమంటామంటే వివక్షత అని మనం చెప్పుకుంటూ వస్తాం అనమాట. సో డిఫరెన్స్ అండ్ ప్రిజుడిస్ అంటే ఈ యొక్క డిఫరెన్స్ అంటే ఏంటంటే ఈ యొక్క భేదాభిప్రాయాలు, మనకు భేదాభిప్రాయాలు. తర్వాత ప్రీజుడిష్ అంటే ఏంటంటే హాని కలిగించే అంశం అనమాట. ఏదైనా కానీ నష్టం కలిగించేది హాని కలిగించేదాన్ని మనం భేదాభిప్రాయాలు అంటాం అనమాట. సో ఇప్పుడు మన జియోగ్రాఫికల్ పాయింట్ ఆఫ్ వ్యూలో ఈ యొక్క ఇన్ఫ్లుయెన్స్ ప్రకారం మనం ఆల్రెడీ చెప్పుకున్నాం కదా. సో దాని ప్రకారం ఏంటంటే హిస్టారికల్ ప్లేసెస్ అనేవి వీళ్ళు జీవించే ప్రదేశాన్ని బట్టి ఈ డిఫరెన్సెస్ అనేవి ఉన్నాయి. మన భారతదేశంలో ఇందాకలే చెప్పాం 1600 లాంగ్వేజెస్ అనేవి ఉన్నాయి. ఏవి మదర్ టంగ్స్ అనమాట, యొక్క మాతృభాషలు అనేవి 100 కన్నా ఎక్కువ డ్యాన్స్ ఫామ్స్ అనేవి ఉన్నాయన్నమాట. సో ఇక్కడ ఇంకా మనకు డిఫరెంట్గా మనం చెప్పాలి అంటే ఇప్పుడు ఎవరైనా కానీ మనకు డిఫరెంట్గా కనపడ్డారనుకోండి, వాళ్ళ యొక్క బిహేవియర్ అనేది మనకు కొంచెం అంటే ఇప్పుడు వేరే వాళ్ళు ఎవరైనా కానీ ఆటవికులు ఎవరైనా వచ్చారనుకోండి మన సమాజంలోకి, వాళ్ళు చేసే వ్యవహార శైలి కావచ్చు, వాళ్ళ యొక్క వస్త్ర విధానం కావచ్చు, వాళ్ళ యొక్క నడక కావచ్చు, బిహేవియర్ కావచ్చు డిఫరెంట్గా ఉంటుంది అనమాట. మనకు ఏంటంటే స్ట్రేంజ్గాను అన్ఫెమిలియర్గా ఎప్పుడు చూడని విధంగా ఉంటుంది అనమాట. సో దీనివల్ల వాళ్ళ మీద మనకు ఒక సంథింగ్ ఏదో ఒక భావం అనేది ఏర్పడుతుంది. సో దాన్నే మనం డిఫరెన్స్ అని అంటాం అనమాట. ఈ డిఫరెన్స్ అనేది ఎలా తయారు తీస్తుంది అంటే చివరికి ప్రిజుడిష్గా అంటే ఏంటంటే వాళ్ళకి హాని కలిగించే విధంగా. అంటే ప్రిజుడిష్ అంటే మీనింగ్ ఏం చెప్పారు అంటే
పూర్తిగా వాళ్ళ మీద నెగిటివ్ భావం అనమాట, వ్యతిరేకత భావం వస్తుంది. దాంతోపాటు వాళ్ళని ఇన్ఫీరియర్గా, తక్కువ స్థాయిలో వాళ్ళగా, తక్కువ జాతి వాళ్ళగా మనం చూస్తాం అనమాట అలాంటి వాళ్ళందరినీ కూడా. సో ఇప్పుడు మనం క్లాస్ రూమ్లోనే ఒక పిల్లోడు అనేవాడు మిగతా వాళ్ళని, అంటే ఒక పిల్లోడిని మనం సెంటర్ పాయింట్ చేసుకుని మిగతా వాళ్ళందరూ కామెంట్ చేస్తూ ఉంటారు అతను తక్కువగా చూస్తూ. సో వాడికి ఏవో నిక్ నేమ్స్ పెడుతూ అలా ఉంటారు. సో ఇవన్నీ కూడా ఏంటి అంటే ఈ యొక్క డిఫరెన్సెస్ అనమాట, ప్రిజుడిష్ అనమాట, హాని కలిగించేటువంటి, సమాజానికి హాని కలిగించేటువంటి కొన్ని అంశాలు అనమాట. తర్వాత ఈ యొక్క పీపుల్ ఎవరైతే ఉన్నారో రిలీజియస్ అంటే యొక్క బిలీఫ్ ప్రకారం, అంటే మతపరమైనటువంటి అంశాల ప్రకారం కూడా మనకి యొక్క డిస్క్రిమినేషన్ అనేది మన భారతదేశంలో చాలా వరకు ఉందన్నమాట. సో ఇప్పుడు మనం గ్రామీణ ప్రాంతాల వాళ్ళందరినీ ఒక రకంగాను, పట్టణ ప్రాంతాల వాళ్ళందరినీ ఒక రకంగాను చూస్తాం. గ్రామీణ ప్రాంతాలను మనం జనరల్గా ఎలా చూస్తాం, వాళ్ళు చదువురాని వాళ్ళలాగాను, మూర్ఖుల్లాగాను, ఏదో పురాతన కాలం లాంటి మనుషుల్లాగాను, ఎక్కువగా కష్టపడే వాళ్ళలాగా చూస్తాం. అదే అర్బన్ ప్రాంత ప్రజలు మనం ఏమైనా బాగా చూస్తామంటే, పట్టణ ప్రాంత ప్రజలు ఏమైనా బాగా చూస్తామా అంటే వాళ్ళు ఏమంటారంటే వాళ్ళు లేజీ ఫెలోస్, బద్దకస్తుల్లాగాను, లేకపోతే ఈ యొక్క చీటర్స్ అనమాట, మోసగాళ్ళలాగా అలా చూస్తాం. సో ఈ యొక్క ప్రాంతాన్ని బట్టి కూడా మనకి ఒక డిఫరెన్సెస్ అనేవి మనకు ఏర్పడుతున్నాయి అన్నమాట. ఈ యొక్క ఏర్పడడానికి కారణం ఏంటంటే మన యొక్క మెంటల్ డైవర్సిటీ అనేది. సో దీంతోపాటు యొక్క క్రియేటింగ్ స్టీరియోటైప్స్ అంటే ఒక మోస విధానం అనమాట. అంటే ఒక ప్రదేశం, ఒక ప్రాంతం పేరు చెప్పంగానే ఆ ప్రాంతం వాళ్ళందరూ కూడా అలాంటి వాళ్ళని, లేకపోతే ఒక కులం పేరు చెప్పంగానే ఆ కులాన్ని మొత్తం కూడా డైరెక్ట్గా ఒకేసారి డిస్క్రిమినేట్ చేస్తారు ఇది అని, వాళ్ళ యొక్క అంటే వాళ్ళ యొక్క క్యారెక్టర్ని పూర్తిగా అలా ఆలోచిస్తారనమాట. సో ఇలాంటి విధానం అనేది ఈ యొక్క కులాలు మతాలులోనే కాకుండా మనుషుల్లో కూడా ఏర్పడ్డాయి. ఎలా, ఆడామగ, మన యొక్క మనుషుల అక్కడ జాతిలోనే మనకు ఆడవాళ్ళు మగవాళ్ళు అనే 2 డిఫరెన్సెస్ అనేవి ఉన్నాయి. దీంట్లో మనం కొన్ని అంశాలనే మనం కనుక చూస్తే కొన్ని పేర్లు మనం చెప్పగానే అవి ఎవరికి ఎలాంటి అంటే ఇప్పుడు కొన్ని స్టేట్మెంట్స్ అనేవి ఇచ్చాడనమాట. ఇక్కడ దే ఆర్ వెల్ బిహేవ్డ్ అంటే ఎవరైతే ఉన్నారో దే ఆర్ సాఫ్ట్ స్పోకెన్, ఇలాంటి కొన్ని సెంటెన్స్ చెప్పగానే మనం ఈ పదాలనే అంటే ఈ సెంటెన్స్లు అనేవి, ఈ వాక్యాలు అనేవి ఆడవాళ్ళకు వర్తిస్తాయా మగవాళ్ళకు వర్తిస్తాయా అనేది మనం ఈజీగా చెప్పేయచ్చు అనమాట. దే ఆర్ వెల్ బిహేవ్డ్ ఎవరు అంటే ఆడవాళ్ళనే చెప్పేయాలి. అంటే చెప్తాం, మనం జనరల్గా చెప్తాం దే ఆర్ సాఫ్ట్ స్పోకెన్ అండ్ జెంటిల్, అంటే చాలా సున్నితంగా మాట్లాడేవాళ్ళు ఎవరంటే ఆడవాళ్ళనే చెప్తాం. అంటే మామూలుగా అంటే మనం జనరలైజ్గా చెప్పేటప్పుడు చెప్తాం. ఇప్పుడు ఎవరు కూడా ఇలాంటి పదాలు అనేవి ఆడవాళ్ళకే సరిపోతాయి అనడానికి ఏం కరెక్ట్ ఏం కాదులేండి. కానీ దే ఆర్ ఫిజికల్లీ స్ట్రాంగ్ అంటే ఎవరు ఫిజికల్గా బలంగా ఉండేది బాయ్స్ అంటే మగవాళ్ళు సర్వసాధారణంగా. దే ఆర్ నాటి అంటే వాళ్ళు అల్లరిగా ఉండేవాళ్ళు ఎవరంటే కూడా మగవాళ్ళే, ఆడవాళ్ళు అల్లరిగా ఉండరు అనమాట. దే ఆర్ గుడ్ ఎట్ డ్యాన్స్ అండ్ పెయింటింగ్ బాగా వచ్చేదంటే జనరల్గా మనం జనరలైజ్ చేసేటప్పుడు ఆడవాళ్ళకని చెప్తాం అనమాట. దే డోంట్ క్రై, ఎవరు ఏడవరు అంటే మగవాడు అనేవాడు ఏడవాడు. దే ఆర్ రౌడీ అంటే రౌడీలాగా బిహేవ్ చేసేవాళ్ళు ఎవరంటే మగవాళ్ళే. దే ఆర్ గుడ్ ఎట్ స్పోర్ట్స్ బాగా ఆడేవాళ్ళు అంటే మగవాళ్ళ కింద చూస్తాం. దే ఆర్ గుడ్ ఎట్ కుకింగ్ అంటే కుకింగ్ అనగానే ఎవరిని మనం డిస్క్రిమినేట్ చేస్తాం అంటే డిఫైన్ చేస్తాము, ఆడవాళ్ళని డిఫైన్ చేస్తాం. కానీ ఇప్పుడు ఆడవాళ్ళకన్నా మగవాళ్ళే బాగా చేస్తున్నారు అనుకోండి, అది వేరే విషయం. దే ఆర్ ఎమోషనల్ అంటే బాగా ఎమోషనల్గా ఫీల్ అయ్యేవాళ్ళు ఎవరంటే మళ్ళీ మనం లేడీస్గానే చూస్తాం అనమాట. సో ఈ యొక్క సెంటెన్సెస్ బట్టి అవి ఏ జెండర్కి సరిపోద్దో ఆ సెంటెన్సెస్ అనేది మనం ఈ యొక్క డిఫరెన్షియేట్ చేయొచ్చు అనమాట. ఈ యొక్క డైవర్సిటీ ప్రకారం మనం డిఫరెన్షియేట్ అనేది చేయొచ్చు అనమాట. సో దీంతోపాటు ఈ యొక్క చిల్డ్రన్ మనం రకరకాలైనటువంటి అంటే చిన్నప్పటి నుంచి నూరిపోస్తాం. ఎవరైనా పిల్లోడు ఏడుస్తున్నాడు అనుకోండి, వాడిని ఏమంటాం, ఏడవ అక్కడ ఆడపిల్ల అంటే అక్కడ ఇచ్చిన దాని ప్రకారం వాళ్ళు చెప్పిన దాని ప్రకారం లెసన్లో మనకు ఉన్న డైవర్సిటీ ప్రకారం అలా అంటే వాళ్ళకి చిన్నప్పటి నుంచే మన యొక్క డిఫరెన్సెస్ అనేవి నూరిపోస్తాం అనమాట. ఏదైనా సరే అంటే వాడు ఒక పని చేశాడు అనుకోండి, ఆ క్యాస్ట్ని బేస్ చేసుకొని వాడిని తిట్టడం, అలా బిహేవ్ చేస్తున్నాం, వాళ్ళలా బిహేవ్ చేస్తున్నాం, ఆ క్యాస్ట్ వాళ్ళ బిహేవ్ చేస్తున్నాం. సో అంటే చిన్నప్పటి నుంచే వాళ్ళకు ఒక డిఫరెన్షియేషన్ అనేది, ఆ డైవర్సిటీ కావచ్చు లేకపోతే వివక్షత అనేది చిన్నప్పటి నుంచే వాళ్ళకి నూరిపోవడం అనేది జరుగుతుందన్నమాట. సో ఈ యొక్క ఇన్ఈక్వాలిటీస్, డిస్క్రిమినేషన్ అనేది మనం కనుక చూస్తే ఎప్పుడైతే మనకు డిస్క్రిమినేషన్, నువ్వు వేరు నేను వేరు అనే యొక్క విచక్షణ అనేది ఎప్పుడైతే వచ్చిందో, ఆ వివక్షత అనేది ఎప్పుడైతే ఏర్పడిందో ఆటోమేటిక్గా సమాజంలో అసమానతలు అనేవి ఏర్పడినాయి అనమాట. సో ఈ యొక్క క్యాస్ట్ సిస్టంలో ఏంటి అంటే ముఖ్యంగా రకరకాలైనటువంటి వ్యవస్థ అనేది ఉంది. ఈ వ్యవస్థలో రకరకాల పనులు అనేవాళ్ళు అంటే వాళ్ళ యొక్క చేసే పనిని బట్టి వాళ్ళకి విలువ అనేది ఇవ్వడం మొదలైందనమాట. కొంతమంది బ్రాహ్మిన్స్ అనేవాళ్ళు పూజలు చేసేవాళ్ళు, రాజు క్షత్రియులు అనేవాళ్ళు యుద్ధాలు చేసేవాళ్ళు. అవి కాకుండా కమ్మరి, కుమ్మరి, వడ్రంగి, తర్వాత ఇలా రకరకాల కులాలు అనేవి మన భారతదేశంలో ఉన్నాయన్నమాట. ఆ యొక్క కులాలన్నింటినీ కూడా వీళ్ళందరూ కూడా ఒక డిగ్నిటీ ఆఫ్ లేబర్, వాళ్ళ ఒక విలువ కలిగినటువంటి ఒక వర్గంగా వాళ్ళని చూశారు. కొన్ని కులాలు ఉన్నాయన్నమాట. వాళ్ళు ఏం చేస్తారంటే క్లీనింగ్ అంటే ఈ యొక్క ఊర్లను శుభ్రపరచడం కావచ్చు, మురిక్కా కాలువలు తీయడం కావచ్చు, లేకపోతే శవాలను తీసుకెళ్లేవాళ్ళు కావచ్చు, శవాల్ని తగలబెట్టేవాళ్ళు కావచ్చు. వీళ్ళందరినీ కూడా ఏం చేశారు అంటే సమాజంలో అవన్నీ కూడా అంటే ఈ యొక్క తక్కువ పనులు అనమాట, హీనమైన పనులు. కాబట్టి ఆ చేసే పనులను చేసే వాళ్ళని కూడా చాలా హీనంగా చూసేవాళ్ళు అనమాట. సో దాన్ని వాళ్ళని అన్టచబిలిటీస్గా చూసేవాళ్ళు. సో ఈ యొక్క అన్టచబిలిటీ అనేది ఎప్పుడైతే స్టార్ట్ అయిందో ఈ యొక్క సమాజంలో ఇన్ఈక్వాలిటీస్ అనమాట. సో దీనివల్ల ఏమైంది, ఆ అన్టచబిలిటీస్ ఎవరైతే ఉన్నారో ఈ యొక్క సమాజంలో అందరి యొక్క ఏవైతే పరిస్థితులు అంటే అందరి ఉండే చోట వాళ్ళు ఉండడానికి వీల్లేదు, వాళ్ళు ఊరవతలు ఎక్కడో ఉండాలి. అందరూ తీసుకునే ఆహారంను వాళ్ళు తీసుకోవడానికి వీల్లేదు. అందరూ తాగే వాటర్ ఏదైతే బావులు ఏవైతే ఉన్నాయో ఆ బావుని వాళ్ళు టచ్ చేయడానికి అవకాశం లేదు.
దాంతోపాటు అందరు తిరిగే రోడ్ మార్గంలో వాళ్ళు నడవడానికి అవకాశం లేదనమాట. సో వాళ్ళని వెలివేసి దూరంగా పెట్టేవాళ్ళు అనమాట, వాళ్ళకి సపరేట్గా ఉండేదన్నమాట. అలాంటి విధానం అనేది మన భారతదేశంలో చాలా చాలా గొప్ప గొప్ప నాయకులు కూడా చూశారు. అలాంటి వాళ్ళు డాక్టర్ బిఆర్ అంబేద్కర్ కూడా మనం అంటే ఈ యొక్క భారతదేశ రాజ్యాంగ పితామహుడు అనే అతను, ఆయన కూడా 1901 అంటే ఆయన చాలా చిన్న వయసులో ఉన్నప్పుడే ఆ యొక్క పరిస్థితి, అంటే 10 ఏళ్ల వయసు, అంటే 9-10 ఏళ్ల వయసులోనే ఆయన అలాంటి పరిస్థితి అనేదాన్ని చూశాడనమాట. సో దానికి ఆయన యొక్క వివక్షత వల్ల చాలా ఇబ్బంది పడ్డాడు. ఆయన డబ్బులు ఉన్నప్పటికీ కూడా ఈ యొక్క ఆయన ఒకసారి రైల్వే స్టేషన్కి వస్తాడనమాట. రైల్వే స్టేషన్కి వస్తే ఆయన యొక్క మహారాజ్, అంటే అప్పటి వరకు ఆయన యొక్క డ్రెస్సింగ్ సెన్స్ అవన్నీ చూసి మంచి క్యాస్ట్ అని మాట్లాడినటువంటి ఈ యొక్క ఎవరైతే స్టేషన్ మాస్టర్ ఉన్నాడో వాళ్ళు మహారాష్ట్రలో మహారాజ్ అనే క్యాస్ట్ చెందిన వాళ్ళని తెలియగానే ఆయన యొక్క విధానం అనేది మారిపోయిందనమాట. సో వాళ్ళని డిఫరెంట్గా చూడటం మొదలుపెట్టాడు. సో చివరికి వాళ్ళ యొక్క మహారాష్ట్రకు సంబంధించినటువంటి, అంటే వాళ్ళ నాన్న ఆ రైల్వే స్టేషన్లో యొక్క డాక్టర్ బిఆర్ అంబేద్కర్ రిసీవ్ చేసుకోవడానికి రాలేకపోతాడు. సో ఆయన వాళ్ళ సొంత గ్రామానికి వెళ్ళడానికి, ఏదైతే ఉందో ఆ ప్రదేశానికి వెళ్ళడానికి అక్కడ ఎవరు కూడా బండ్లు కూడా ఏర్పాటు చేయరన్నమాట. గుర్రపు స్వారీలు కావచ్చు, లేదా ఆ బండ్లు కూడా వాళ్ళకి ఇవ్వరనమాట. ఎందుకని వాళ్ళు తక్కువ కులాలకు చెందిన వాళ్ళు అని చెప్పే ఉద్దేశంతో ఆ యొక్క డిస్క్రిమినేషన్ అనేది చూశాడనమాట. అంటే యొక్క బిఆర్ అంబేద్కర్ 10 ఏళ్ల వయసులోనే ఆ యొక్క పరిస్థితి అనేది ఆయన ఎదుర్కొన్నాడు. సో ఇలాంటి అన్ని కారణాలనే వల్ల ఈ యొక్క రాజ్యాంగ నిర్మాణంలో రకరకాలైనటువంటి యొక్క అంశాల ఇన్ఈక్వాలిటీస్ని పోగొట్టే విధంగా డాక్టర్ బిఆర్ అంబేద్కర్ చాలా రాజ్యాంగంలో ప్రక్షాళన అనేది తీసుకొచ్చి చాలా వరకు మార్పులు తీసుకొచ్చి ఈ యొక్క అంటే సమాజ నిర్మాణంలో మార్పులు తీసుకొచ్చి చాలా చట్టాలు చేశారు. ఇప్పుడు ఈ యొక్క డిస్క్రిమినేషన్ ఏదైతే ఉందో, వివక్షత ఏదైతే ఉందో, అన్టచబిలిటీ ఏదైతే ఉందో పూర్తిగా ఏంటి అంటే ఈ యొక్క చట్టరీత్యా వ్యతిరేకం అనమాట. వాళ్ళందరూ కూడా ఎవరైతే అలాంటి పనులు చేస్తారో వాళ్ళందరూ కూడా శిక్షార్హులు. దాంతోపాటు ఇంకా ఏంటి అంటే ఈ యొక్క అన్టచబిలిటీస్ ఎవరైతే ఉన్నారో వాళ్ళ యొక్క అభివృద్ధి కోసం కొన్ని రిజర్వేషన్ సిస్టమ్ కావచ్చు, కొంత ఈక్వల్గా వాళ్ళకి ఏంటంటే ఒక గవర్నమెంట్ ఉద్యోగాలు కావచ్చు, లేకపోతే ఏ ఉద్యోగాలైనా సరే ఈక్వల్గా అందరితో పాటు సమానంగా పాల్గొనే అవకాశం ఇచ్చారు. దాంతోపాటు వాళ్ళకి ఇంకా కొంత అదనపు రిజర్వేషన్ కూడా ఇవ్వడం అనేది ఈ యొక్క డైవర్సిటీ వల్ల జరిగిందనమాట, ఈ యొక్క విధానం ద్వారా. సో ఈ యొక్క దీని ప్రకారం ఏంటంటే ఈ యొక్క స్టార్వింగ్, ఆ యొక్క ఈక్వాలిటీ కోసం చాలా వరకు పోరాటం జరిగింది. ఎలా జరిగింది ఈ యొక్క ఈక్వాలిటీ కోసం సంబంధించిన పోరాటం అనేది? బ్రిటిష్ వారి కాలం నుంచి కూడా, అంటే స్వాతంత్ర సమర అంటే ఆ యొక్క పోరాటంతో పాటు ఈ యొక్క ఈక్వాలిటీకి సంబంధించినటువంటి పోరాటం అనేది కూడా జరిగిందనమాట. సో ఈ విధంగా ఈ యొక్క డిస్క్రిమినేషన్ కావచ్చు, లేకపోతే ఈ యొక్క డిస్క్రిమినేషన్కి సంబంధించినటువంటి ఈ యొక్క అంశాల వల్ల మన భారత రాజ్యాంగంలో చాలా వరకు ప్రకరణలు అనేవి వీటి కోసమే ఏర్పాటు చేయడం అనేది జరిగిందనమాట. సో ఇదండి పూర్తిగా డైవర్సిటీకి సంబంధించినటువంటి యొక్క ఇన్ఈక్వాలిటీస్, డిస్క్రిమినేషన్ అండ్ ఇన్ఈక్వాలిటీస్ అనమాట. సో ఇంతటితో మీకు ఈ యొక్క డైవర్సిటీ గురించి బాగా అర్థమైంది అనుకుంటున్నాను. సో దీంట్లో ఈ యొక్క ఎండింగ్ క్వశ్చన్స్ కూడా ఏం లేవు దీనికి సంబంధించి. సో ఇదంతా కూడా జనరల్ కాన్సెప్టే, మనకు తెలిసిన కాన్సెప్టే. సో నా ఎక్స్ప్లెనేషన్ మీకు నచ్చే ఉంటుంది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీరు ఏదైనా చెప్పాలి అనుకుంటే కింద కామెంట్ రూపంలో తెలియజేయండి. ఇంకా సబ్స్క్రైబ్ అవ్వడం ఎవరైనా ఉంటే సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ వెరీ మచ్.